공룡놀이 하기로 했는데. 아니야. 언니다. 언니. 언니, 우리 주주공주 할 거지? 미끄럽바퀴. 완전 재미없거든. 재밌는데. 싫다고 했다. 같이 놀기로 해놓고 어디 갔다 왔어? 빨리 주주놀이 하러 가자. 아닌데 미끄럽바퀴. 그만 좀 해. 싫어. 아니야. 미끄럽바퀴. 주주가 완전 이기거든. 세거든. 완전 주주 태권도 할줄 알아서 재밌거든. 이기거든. 가. 어디가? 먼저 놀자고 해놓고 오래 가는데. 가지마. 안 놀 거야. 너희들 뭐해? (202호) 학생, 302호에 사는 애들 엄마예요. 학생이 아까 급하게 들어가다 떨어뜨린 것 같아서 그 약이랑 집에서 먹을 것 좀 가져왔어요. 아니, 내가 바빠서 늦게까지 애들끼리 있는 게 미안했는데 요즘에 언니가 같이 놀아준다고 아주 저녁만 먹으면 골아 떨어져서 그냥. 안 그래도 고마워서 밥 한번 해주려고 했는데. 학생, 자요? 언니.
먼지 뿌려서 미안해. 다은아, 언니 지금 아야해서 코 자고 있나 봐. 내일 엄마랑 다시 올까? 싫어? 다은이도 코 자는데 누가 깨우면 싫잖아. 그지? 그래. 그럼 다음에 다시 같이 오자.